एक तरफ जहां दुर्गापुर शहर में रुक रुक कर बारिश का सिलसिला चल रहा है, वहीं दूसरी तरफ दुर्गापुर नगर निगम के 24 नंबर वार्ड में अलग ही नजारा देखने को मिला। दरअसल 24 नंबर वार्ड के मामड़ा सिद्धेश्वरी काली मंदिर इलाके के लोग पेयजल की किल्लत का सामना कर रहे हैं। पिछले कुछ दिनों से इस इलाके में पेयजल का संकट गहरा गया है, जिसकी वजह से लोगों को भारी परेशानियों का सामना करना पड़ रहा है। बताया जाता है कि दुर्गापुर नगर निगम की पाइपलाइन फटने से इस इलाके में पेयजल की आपूर्ति पूरी तरह से ठप है। वहीं अब इस पूरे मुद्दे को लेकर राजनीतिक आरोप प्रत्यारोप भी शुरू हो गया है। स्थानीय लोगों का आरोप है कि एडीडीए द्वारा डबल लेन सड़क निर्माण के दौरान नगर निगम की पाइपलाइन क्षतिग्रस्त हो गई थी, जिसकी वजह से पाइपलाइन से भारी मात्रा में जल का रिसाव हो रहा है और इस इलाके में पेयजल की आपूर्ति बंद हो गई है। स्थानीय लोगों ने कहा कि उन्हें पीने का पानी लाने के लिए दूर दराज के इलाकों में जाना पड़ रहा है। यहाँ तक कि दुर्गापुर नगर निगम की ओर से कोई वाटर टैंकर की भी व्यवस्था नहीं की गई है। लोगों ने इस बात को लेकर सबसे ज्यादा हैरानी जताई कि अभी तक दुर्गापुर नगर निगम का कोई अधिकारी भी इलाके में हालात का जायजा लेने नहीं आया है। মুড়ে মাথা থেকে জল নিয়ে এসে এখানে জল দিচ্ছে না, আজকে 4-5 দিন হয়ে গেল, আর দিলেও আমরা কেউ পাই না। এই জল করে পাড়ায় ঝামেলা লেগে যায়, আমাদের জলের খুব অসুবিধা হয়। ডিএমসি কে জানিয়েছিলেন? না, জানাইনি। না, ওগুলো জানানো হয় না, কেউ আসে না। হ্যাঁ, জলের জন্য আমাদের খুব সমস্যা পড়তে হয়। ওই মুড়ে অত দূর থেকে আমরা টেনে নিয়ে আসি বলে আমরা পারি অত টেনে জল আনতে খাবার জন্য। আর একটা সরকারি কুয়ো আছে, ওখানে সবাই চান করে। না, কিছুই পাঠায় না, আমরা ওইখান থেকে দূরের থেকে জল টেনে নিয়ে আসি। রোডে কাজ হওয়াতে পাইপলাইন ফেটে গেছে, ঠিক হচ্ছে না, জল পাচ্ছে না। আজ 3-4 দিন। হ্যাঁ, ডিএমসিকে জানাচ্ছি। কি বলছে? বলছে আমি ফেসবুকে দিচ্ছি, দেখছি। হ্যাঁ, কোনো সুরা নেই, জল ছাড়া আমাদের চলবে না। वहीं बीजेपी के जिला प्रवक्ता सुमंत मंडल ने चेतावनी दी कि यदि जल्द ही इलाके में पेयजल की आपूर्ति बहाल नहीं की गई तो बीजेपी इस मुद्दे पर आंदोलन करेगी। দেখুন, দুর্গাপুর মিউনিসিপ্যাল কর্পোরেশনের যে ব্যর্থতা সেটা আবার সামনে চলে এসছে। আজকে জলের পাইপলাইন খারাপ হয়ে যাচ্ছে এবং বিগত 4 দিন ধরে মানুষ জল পাচ্ছে না, আর সেই পাইপলাইনটাকে ঠিক করার মতো কারো মাথা ব্যথা নেই। এবং এই ইলেকশন না হওয়ার জন্যই আজকে এই সমস্ত অবস্থার সৃষ্টি হয়েছে। তৃণমূল সরকার কোনো ইলেকশন করাতেই চায় না পশ্চিমবঙ্গের বুকে কোনো মিউনিসিপ্যাল কর্পোরেশনে। আমরা যদি এর পরেও দেখি জলের সমস্যা এখনো পর্যন্ত ঠিক না হয়, তাহলে ভারতীয় জনতা পার্টি সকল সাধারণ মানুষকে নিয়ে আমরা আন্দোলনে বসতে বাধ্য হব এবং ডিএমসি ঘেরাও করতে বাধ্য হব। वहीं दुर्गापुर नगर निगम के प्रशासक बोर्ड के सदस्य दीपंकर लाहा ने इस पूरे मामले पर सफाई देते हुए कहा कि एडीडीए के अंतर्गत डबल लेन सड़क निर्माण के दौरान पाइपलाइन फट गई है। नगर निगम के तरफ से इसकी जानकारी इंजीनियरों को दी गई है और बहुत जल्द ही पाइपलाइन की मरम्मत कर दी जाएगी, जिससे उस इलाके में पीने का पानी की आपूर्ति स्वाभाविक होगी। দেখুন, ওয়ার্ডের যে সমস্যাটা হয়েছে 24 নম্বর ওয়ার্ডে, সেই সমস্যাটা 24 নম্বর ওয়ার্ডের মানুষের স্বার্থে আপনারা ইতিমধ্যেই জানেন এডিডিএর তরফ থেকে একটা ডবল লেন তৈরি হচ্ছে, বিশাল রাস্তা, যেটা আগামী দিনে 24 নম্বর ওয়ার্ডের মানুষ মনে রাখবে যে কত বড় উপকার হলো। এবং সেই রাস্তা তৈরি করতে গিয়ে 2-1 জায়গায় পাইপ ফেটে গেছে। আমরা দুর্গাপুর মিউনিসিপ্যাল কর্পোরেশনের তরফ থেকে খুব দ্রুততার সাথে সেই মেরামত করে যাতে মানুষের পরিষেবা বিঘ্নিত না হয় তার জন্য আমাদের কর্মচারীরা নেমে গেছে। খুব তাড়াতাড়ি কাজ সম্পন্ন করতে হবে। दुर्गापुर से साधन रूज की रिपोर्ट, पब्लिक टाइम्स।